మీలో ఎవరైతే స్టూడెంట్ సార్ని అటాక్ చేసిన వీడియోని చూసారో వాళ్ళు ఖచ్చితంగా ఈ వీడియోని చూడండి. అండ్ అలాగే వీలైనంత వరకు చాలా మందికి షేర్ చేయండి. ఎందుకంటే ఆ స్టూడెంట్ సార్ని కొట్టాడు కదా, అసలు ఎందుకు కొట్టాడంటే ఆ మాస్టర్ ఎవరైతే ఉన్నాడో అతను ముందు వేరే స్కూల్లో ఒక అమ్మాయితో మిస్బిహేవ్ చేస్తే అక్కడి నుంచి తీస్తారు. అక్కడి నుంచి తీసిన తర్వాత ఈ స్కూల్కి వచ్చాడు. ఈ స్కూల్కి వచ్చిన తర్వాత ఇక్కడ ఆ అమ్మాయి ఉండడం ఈ స్టూడెంట్ చూసాడు. ఈ స్టూడెంట్ చూసిన తర్వాత నుంచి కూడా ఆ మాస్టర్ ఈ స్టూడెంట్ పైన గ్రజ్ పెట్టుకొని స్కూల్లో ప్రతిసారి తిట్టడం కొట్టడం అమ్మని అక్కడే లాగా తిట్టేవాడంట. అండ్ చాలా రకరకాల మాటలు కూడా అనేవాడంట. అండ్ అయినా సరే తర్వాత మళ్ళీ కామన్ గా ఎక్కడ కనిపిస్తే అక్కడ తిట్టడం. ఆ స్టూడెంట్ స్కూల్ కంప్లీట్ అయిపోయింది, స్టూడెంట్ బయటకు వస్తాడు. అండ్ ఇలా బయటకు వచ్చిన తర్వాత 2 years అవుతుంది ఇప్పటికి. అండ్ ఈ గ్యాప్ లో కూడా ఎక్కడ కనిపిస్తే అక్కడ తిట్టడం. ఇదంతా ఇలా జరిగిన తర్వాత రీసెంట్ ఇలా అడ్మిషన్స్ కోసం అని చెప్పి ఆ ఏరియాలో తిరుగుతుంటే స్టూడెంట్ కనిపించాడంట. ఇలా స్టూడెంట్ ఎప్పుడు కనిపిస్తే అప్పుడు ఎక్కడ పడితే అక్కడ అనకూడని మాట్లాడడం, తిట్టకుండా తిట్లు తిట్టడం. అండ్ అంతేకాకుండా మీ అమ్మని పంపించు అక్కడిని పంపించు అంటే ఎవరు ఊరుకుంటారు? ఎన్నిసార్లు అంటే కోపాన్ని కంట్రోల్ చేసుకుంటారు. సో ఆ స్టూడెంట్ కొట్టడం తప్పే, కానీ అంతలా రచ్చగొట్టేలా మాట్లాడిన వ్యక్తి కూడా చాలా తప్పు. సో ఎవరైతే మీడియా న్యూస్ ను కవర్ చేస్తున్నారో వాళ్ళందరూ కూడా ఆ మాస్టర్ సైడ్ కాకుండా స్టూడెంట్ సైడ్ కూడా ఒకసారి వినండి. ఇప్పుడు ఆ ఇన్సిడెంట్ వెనుకున్న అసలు నిజం ప్రతి ఒక్కరికి తెలియాలి కాబట్టి వీడియో ప్రతి ఒక్కరికి షేర్ చేయండి.